안녕하세요. 헤어남입니다. 오늘은 여러분과 이 수면 무호흡증, 또 불면증, 탈모에 이 코골이가 어떠한 영향을 미치는지 그 내용과 또 제가 이제 요 소나무를 이 탈모 치료하는데 제가 이제 적용하면서 제 몸에 시험하면서 소나무에 관련된 이 관소를 가지고 제가 이제 비강 확장기 요걸 만드는 방법을 여러분과 한번 공유해 보려고 합니다. 그래서 오늘 요 내용은 제가 40대 중반이었습니다. 그때부터 수면 무호흡증이 있다는 거를 인지한 거는 이제 그때 40대 중반에 제가 이제 교통사고가 약간 있었습니다. 이 톨게이트 나가는 그 톨게이트 정체 구간에 서 있는데 뒤에서 누가 이제 들이받아 가지고 제가 이제 검진 때문에 병원에 입원을 했었는데 그때 이제 5인실 병원이었습니다. 그래서 병실이 없어가지고 이제 5인실에 있었는데 거기에 이제 간암 말기 환자분이 있었고 제가 이제 이 환자는 이제 저 둘이 있었는데 간암 말기 환자분이 의사한테 가가지고 막 사정을 했다고 그러더라고요. 저 사람 때문에 도저히 내 간암 때문에 죽는 것보다 저 사람 때문에 먼저 가겠다고 그럴 정도로 제가 이제 그때 이제 제가 심하게 코를 골고 수면 무호흡증이 있다는 걸 그때 이제 알게 됐습니다. 그래서 본인은 무호흡증 코골이 이걸 자각을 못 합니다. 나는 코 안 골아 뭐 이런 사람들 많은데 자신은 자기가 고는지 모르죠. 그래서 그때 이제 저도 알았고 그 시기 이후부터 이제 모발이 가늘어지고 이 정수리부터 이제 조금씩 이제 빠지는 시기가 이제 그 시기였습니다. 저 같은 경우에 이제 그게 이제 해당이 될 것 같고 그래서 저는 이제 집에 요 소나무를 또 이제 좀 좋아하게 되면서 집에 이제 반려식물로 요 소나무를 또 키우고 있습니다. 이렇게. 그리고 이 탈모의 원인을 보면은 이제 여러 가지 요인들 뭐 여러 가지 이제 구구절절 많죠. 그 중에 이 소나무도 탈모가 있습니다. 이 사람도 이제 탈모가 오듯이 요게 영양분이 공급이 안 되면 나무도 이렇게 말라 비틀어지고 이렇게 뭐 빠지기 시작하죠. 탈모가 오죠. 소나무도 아무리 제 아무리 소나무도 이 사람도 호흡을 못하게 되면 수면 무호흡증이 오면은 뇌로 가는 혈관이라든가 이런 게 이 혈액 안에 있는 영양분 공급이 안 되기 때문에 모발이 자랄 수가 없죠. 이게 사막화되고 그래서 이제 탈모가 시작된다고 뭐 물론 이거 제 생각이지만 그리고 이 호르몬의 영향은 우리가 잘 때 가장 많이 호르몬이 분비가 되는데 모발 성장에 반응하는 이 성장 호르몬도 이게 수면 무호흡증이 오면은 아무래도 이게 이 호르몬이 나올 수가 없기 때문에 깊은 잠을 자지 못할 경우 모낭세포의 노화와 탈모를 촉진할 수 있다. 그렇게 또 알려져 있습니다. 그리고 요 수면 무호흡증과 탈모의 관계를 보면은 수면 장애 중에 불면증과 폐쇄 수면 무호흡증은 일반 인구의 약 6에서 20%, 뭐 그 중에 약도 4에서 9% 정도에서 이렇게 발생하는 걸로 알려져 있습니다. 불면증은 보통 인구의 약 한 6에서 20%가 있고 그 불면증 환자 중에 약 한 4에서 9%는 또 수면 무호흡증이 있다고 합니다. 그래서 이 수면 무호흡증은 호흡을 할 수 있는 통로가 좁아지는 거죠. 협착으로 인해서 호흡이 멈추는 증상이고 산소 공급 부족으로 이어져서 여러 가지 건강 문제를 초래할 수가 있습니다. 그리고 탈모와도 연관이 있다는 연구 결과도 있었습니다. 그리고 수면 무호흡증의 경우는 혈액 속에 철분을 이동하는 혈청 트랜스페린의 포화도가 낮아져서 모낭세포 분열 저하로 탈모의 원인이 될 수도 있다. 그런 연구 결과도 있었습니다. 그리고 요건 뭐 애들인데 이렇게 뭐 아이도 애나 어른이나 뭐 이렇게 수면 무호흡증이 좀 있습니다. 이게 그리고 이 연구 결과 요 고대 안산병원에서 신철 교수팀이 국제피부과학회 8월에 게재한 내용을 보면 이 수면 무호흡증이 있는 경우 탈모 위험이 정상인보다 7배까지 증가할 수 있다. 호르몬 분비 저하, 산소 공급 부족이 주요 원인으로 알려져 있다. 그런 학회에 게재된 내용도 있습니다. 그리고 그러면 요걸 치료할 수 있는 방법은 뭐냐 하면
이 좀 양압 호흡기라고 그래서 이제 호흡기죠. 이거 우리 중환자실에 가면 이제 호흡기 쓰듯이 그걸 이제 축소해서 이렇게 양압 호흡기라고 그래서 코골이 환자들, 수면 무호흡증 환자들이 이제 할 수 있는 그런 그 가장 확실한 방법이 이제 요건데, 요건 이제 필립스 제품입니다. 필립스하고 이제 3사 제품이 있는데, 이 필립스가 좀 아무래도 좀 인지도가 좀 높고, 하지만 요게 이제 고가입니다. 한 120만 원, 150만 원대 정도 하는 걸로 알고 있고, 이게 고가면서 하지만 이제 확실하지만 단점은 안경처럼 이제 평생 사용해야 되고, 또 위생 관리라든가 세척 문제가 있습니다. 이게 입에 물고 코에 끼고 막 이러기 때문에 그 항상 세척을 해야 되고, 요 기기들이 주변 기기들이 이제 주변 기기들이 이 소모품입니다. 그래서 자주 교체를 해야 되는 교체 비용이 발생하기 때문에 그런 번잡한 그런 단점을 좀 가지고 있지만 가장 확실하고, 두 번째 방법은 이제 수술적인 치료 방법이 있습니다. 나이가 들면은 아무래도 신체가 이제 늘어지는 거죠. 이제 탄력이 떨어지고, 젊었을 때는 뭐 탱탱하지만 나이 먹으면 이제 축축 늘어지기 시작합니다. 이 주름살, 뭐 볼살부터 눈 밑가 뭐 다 늘어나죠. 그러다 보니까 이 숨길, 숨을 쉴 수 있는 길이 이게 이 좁아지는 거죠. 이게 늘어나면서 이제 막혀서. 그래서 그 기도를 확장시켜주는 이 늘어난 부분이죠. 이 목젖이라든가 이런데 늘어난 부분을 제거하는 수술적인 방법이 있는데, 요게 확실한 효과가 이제 100% 효과가 있다고 볼 수가 없다. 그런 내용도 있습니다. 이게 효과가 좀 제한적이다. 그래서 뭐 어떤 분들은 되지만 또 수술 후에 또 경과가 그닥 이렇게 좋지 않을 수도 있습니다. 수술적인 치료 방법은. 그리고 이제 가장 손쉽고 하는 방법이 코골이 비강 확장기입니다. 코 속에 이렇게 삽입해서 요 확장시켜서 원활하게 숨을 쉴 수 있게 해주는 요 코골이 비강 확장기가 있고, 또 이 상기도라고 그래서 이제 상기도 이 목 부위하고 혀 안쪽 요 근육을 강화시켜주면 코골이가 방지가 된다고 합니다. 그래서 뭐 요 내용은 여러 가지 종류의 상기도 훈련이 있는데요. 간단하게 설명해드리도록 혀를 볼 안에 넣으셔서 볼을 좌우로 세게 밀어줍니다. 이를 10초 동안 유지해 주시는 거고요. 이거 역시 10번 반복하시면 돼요. 그 다음에는 숟가락 같은 거 이렇게 들고 혀를 내려서 숟가락으로 이렇게 혀를 버텨주시면 되고요. 다음에는 입술로 숟가락 끝을 부어줍니다. 이 상태에서 각설탕이나 고기감이 있는 거 사용해서 살짝 올려줍니다. 그렇게 각설탕을 얹고 뭐 이런 운동을 통해서 이렇게 좀 강화를 시켜주는 건데, 이것도 뭐 좀 사람이 조금 이렇게 뭐 게으르지 않은 분들한테는 이런 운동 짬짬이 날 때 여기 효과적이라고 그러니까 뭐 돈 안 들이고 할 수 있는 방법은 뭐 이런 방법이 있을 것 같습니다. 그리고 오늘 제가 이제 소개할 방법은, 제가 이제 소나무를 아주 애지중지 좀 키우고 있는데, 요 피톤치드의 먼저 요 성분은 전에 시간도 계속 얘기했지만, 이 식물은 움직이지를 못하기 때문에 자신이 이제 공격을 당하면 방어하기 위한 물질로 피톤치드를 내뿜는데, 그거에 바이러스, 세균, 곰팡이, 해충으로부터 보호하기 위한 물질입니다. 근데 그 휘발성 유기화합물이 그 향기가 맡으면 이제 향기롭습니다. 이렇게 잣나무 같은 경우는 이제 톡 쏘는 향기가 나고, 그래서 요게 면역력 강화, 아토피, 비염, 세균 제거, 항균, 또 탈취제나 방향제 뭐 이런 용도로 계속 개발이 되고 있습니다. 그리고 소나무, 잣나무에 요 피톤치드는 이제 가장 많이 있는 걸로 이제 알려져 있고, 그래서 제가 이제 오늘 준비물로는 요거는 이제 이 관솔 뭐 이렇게 지름은 한 1cm 넘는 걸로 이렇게 준비해 가지고 요 표피를 좀 자른 다음에 이렇게 이제 구멍을 이렇게 냅니다. 이렇게 가운데 약간 3에서 4mm 짜리 드릴로다가 이렇게 뚫어서, 조금 좁은 것 같으면 드릴을 좀 돌리면은 좀 확장이 되니까, 처음부터 이렇게 큰 걸로 뚫게 되면은 또 이게 나중에 이제 조절을 못 하죠. 그러니까 최대한 3mm나 4mm 짜리로 뚫는 게 좋습니다. 그래서 이렇게 길이는 약 1에서 1.5cm 내 정도, 자신의 이제 얼굴 크기에 맞게 이렇게 해가지고, 요건 제가 이제 직접 지금도 뭐 이렇게 화면 보시면 제가 이렇게 끼고 방송을 하지만, 처음에는 약간 어색했는데 이게 안 끼면은 지금은 좀 이상합니다. 그래서 어디 외출할 때는 빼지만 집에 있을 때는 항상 저도 이제 끼고 있습니다. 이렇게 생활한 게 한 일주일 좀 넘었는데, 상당히 이제 청량감이 있고, 이 관솔 향기가 좀 나는데, 사람이 이렇게 코는
뭐 아무리 좋은 향기도 3분, 5분 넘어가면 못 느끼죠. 아무리 좋은 향기도 이제 그 뒤로 못 맡습니다. 하지만 이제 청량감은 느낄 수가 있다는 거. 그래서 뭐 상당히 숨쉬기가 어려울 것 같은데 전혀 그렇지가 않습니다. 그래서 저도 이게 뭐 이렇게 끼고 이제 자기까지 자고 뭐 이렇게 몇 번 더 한번 생활하면서 제가 이제 코를 고는지 그런 것도 한번 체크를 해보려고 합니다. 그래서 오늘은 요 한 번 그 털이 빠지기 시작하면 다시 이거 한 올 살리기가 진짜 힘듭니다. 엄청난 노력을 해야 되고, 그렇기 때문에 무엇보다 예방이, 내가 지금 코를 골고 있거나 수면 무호흡증이 있거나 그러면 예방하려는 노력을 더 철저히 해야 될 것 같습니다. 그래서 뭐 가장 확실한 방법은 이제 내가 무호흡증이 있다 그러면 병원에 가셔서 한번 진단을 받고 거기에 맞는 처방을 받는 걸 권장드리고, 저는 이제 이런 방법으로 좀 제 탈모를 개선하기 위해서 한번 열심히 한번 시도를 해보고, 여러분과 한번 더 좋은 방법이 있으면 공유할 수 있도록 더 노력해 보도록 하겠습니다. 모든 탈모인의 모발이 발모하는 그날까지 함께 하겠습니다. 헤어남입니다.